Praise the Lord and welcome to our program today. దేవుని స్తోత్రాలండి. మరొకసారి ఈ రోజు టీవీ కార్యక్రమాన్ని మేము ప్రేమతో ఆహ్వానిస్తున్నాం. As always, we thank you for taking the time to watch our program. సమయం తీసుకొని మా యొక్క టీవీ కార్యక్రమాలు చూస్తున్నందుకు మీ అందరికి కృతజ్ఞతలండి. Today we're going to continue on the teaching that we started last week. గత వారంలో మనం ప్రారంభించినటువంటి అంశంపైన ఈ రోజు కొనసాగిద్దాం. And we started the teaching or on the subject of your true identity in Christ. మనం దేని మీద ధ్యానిస్తున్నామంటే యేసుక్రీస్తులో మీ యొక్క నిజమైన గుర్తింపు గురించి. And so I would like to encourage you, if you did not join us last week, I would like to encourage you to get the CD or DVD so that you can really understand and flow along with this subject. Okavela gatha varam meeru chudanatvanti variga unte daiyachesi gatha varam yokka CD gaani DVD gaani meeru teesukoni danini vini cheppetvanti yokka prasanga sheershikalo meeru kuda paribhagasthulu kandi. If you can, please pick up the phone, call a friend or a neighbor or someone and ask them to join with you so that they can be blessed through the word of God as well. వీలు పడినట్లయితే మీ యొక్క సెల్ ఫోన్ తీసుకొని మీ స్నేహితులు కానీ మీ బంధువులు కానీ తెలిసిన వారికి తెలియపరిచినట్లయితే వారు కూడా ఈ కార్యక్రమాన్ని చూసి దీవించబడతారు. So once again, I want to thank you for watching our program. మరొకసారి మా కార్యక్రమాన్ని చూస్తున్నందుకు మీకు కృతజ్ఞతలు చెల్లిస్తున్నాను. Let me pray and we'll get into God's word. ప్రార్థన చేసుకొని దేవుని వాక్యంలోకి వెళ్దాం. Father, we thank you for this opportunity to preach your word. తండ్రి, మీ యొక్క వాక్యాన్ని ప్రకటించే ఆధిక్యతనిచ్చినందుకు వందనాలు. Lord, as we learn who we are in Christ, ప్రభువా, మీలో లేకపోతే క్రీస్తులో మేము ఎవరమో అనేటువంటి సత్యాన్ని తెలుసుకున్నందుకు వందనాలు. Let that revelation become a reality in our lives and in our heart. ప్రభువా, ఆ ప్రత్యక్షత మా జీవితంలో వాస్తవముగా నిజముగా మేము జీవించుదుము గాక. And let our lives be forever changed, Lord. మా జీవితాలు నిరంతరము కొరకైనటువంటి మార్పు కలుగును గాక. In Jesus name I pray. యేసుక్రీస్తు నామములో ప్రార్థిస్తున్నాము తండ్రి. Amen. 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 So if you have your Bibles, I would like for you to once again quickly turn with me to Romans chapter 8 and verse 16. మీ దగ్గర పరిశుద్ధ గ్రంథాలు ఉన్నట్లయితే నాతో పాటు రోమా 8:16 త్వరగా తీయాలని మనవి చేస్తున్నాను. Romans 8:16, we started off with this verse last week and it said the spirit himself bears witness with our spirit that we are children of God. గత వారము ఇదే వచనం నుంచి మన ప్రసంగాన్ని ప్రారంభించాం. అదేమనగా రోమా 8:16, మనము దేవుని పిల్లలమని ఆత్మ తానే మన ఆత్మతో కూడా సాక్ష్యం ఇచ్చుతున్నాడు. So this is what the Holy Spirit is agreeing or bearing witness with our spirit. పరిశుద్ధాత్మ దేవుడు రక్షించబడిన మనలో ఉన్న ఆత్మ చేత ఏకీభవించి చెప్పేటువంటి విషయం ఇదే. And he says that you and every single person on this earth who is a Christian is a child of God. ఈ లోకములో క్రైస్తవుడు ఉన్నటువంటి వ్యక్తి మరియు నీవు దేవుని బిడ్డ అనేటువంటి సాక్ష్యము పరిశుద్ధాత్మ దేవుడు ఇస్తున్నాడు. And I said last week that we need to not only know this mentally but this needs to be believed with our hearts. ఏదో మన మనసుతో జ్ఞానము కొరకు సత్యాన్ని తెలుసుకోవటం మాత్రమే కాదండి, మనము హృదయపూర్వకంగా దానిని నమ్మి జీవించాలి. We need to live our lives consciously knowing that we are children of God. మనము ఈ యొక్క సత్యమును తెలుసుకొని మన మనసు హృదయమంతటిలో ఎడతెక్కకుండా దేవుని పిల్లలమని జీవించాలి. This is our true identity in Christ. ఇదే మనము యేసుక్రీస్తు యందు నిజమైన గుర్తింపు. And so also touched on the topic of spirit, soul and body. అంత మాత్రమే కాకుండా ఆత్మయు ప్రాణమును శరీరము గురించి ఆ అంశాన్ని తాకినాము. Now I told you that you, because you and I are spirits, నీవు నేను ఆత్మ సంబంధులమని చెప్పామండి. Now you and I are recreated in the image of
of God. నీవు నేను తిరిగి యేసుక్రీస్తు లేక దేవుని పోలికలో సృజించబడినాం. See, when you and I were born into this world, మనం ఈ లోకములో జన్మించినప్పుడు we were dead to God and alive to sin. మనము దేవునికి మరణించిన వారముగాను పాపమునకు జీవించిన వారంగా పుట్టాం. That is our state and our identity. అది మనము ఈ లోకములో పుట్టినప్పుడు మన యొక్క స్థితి మన గుర్తింపండి. Okay, we were sinners. మనము పాపులమండి. That was your identity and that was my identity. నా గుర్తింపు మీ గుర్తింపు మనం పుట్టినప్పుడు అదేనండి. Every baby that is born into this world is born with an identity as a sinner. ఈ లోకములో పుట్టిన ప్రతి బిడ్డ వాళ్ళు ఎవరైనా కావచ్చు వాళ్ళు ఒక పాపిగానే గుర్తింపండి. That's the identity. అదే వాళ్ళ గుర్తింపు. Now you and I cannot do anything to change that identity. ఆ గుర్తింపు మారటం కొరకు నీవు నేను ఏమి చేయలేమండి. You can have all the education that you have. నువ్వు ఎంత విద్య చదవాలనుకున్న చదవచ్చు. You can make all the money that you want to make. నువ్వు ఎంత సంపాదించాలనుకున్న అంత ధనం సంపాదించవచ్చు. You can enjoy all the things of this world. ఈ లోకములో ఉన్న వాటిని అన్నిటిని అనుభవించవచ్చు. But you are still a sinner who made all this money or still a sinner who got educated. నువ్వు ఎంత విద్యను అభ్యసించినా ఎంత ధనమును సంపాదించినా నువ్వు ఇంకను పాపివనే గుర్తింపు. That is your identity. అదే మీ గుర్తింపు. Now nothing could change that. అది ఏది మార్చలేదండి. Now the only way to change your true identity, మీ యొక్క నిజమైనటువంటి ఆ గుర్తింపు మారడానికి అయినటువంటి ఒకే ఒక మార్గము, is by believing in Jesus Christ. ఆ మార్గం ఏది కాదు, యేసు క్రీస్తు యందు విశ్వాసం ఉంచటమే. Now when you are born again, నువ్వు తిరిగి జన్మించినప్పుడు, the Bible says what's happening is old things have passed away, all things have become new. బైబిల్ గ్రంథము సెలవిస్తుంది పాతవన్నీ గతించిపోయిన సమస్తము కృతమయ్యను. Now your spirit is recreated in the image of God. అప్పుడు నువ్వు తిరిగి కృతమైనప్పుడు నీ ఆత్మ మరలా తిరిగి జన్మలోకి వచ్చినది. Now you are alive to God and dead to sin. నువ్వు తిరిగి జన్మించినటువంటి వ్యక్తిగా ఉంటే దేవునికి జీవించే వాడిగాను పాపమునకు మరణించిన వాడిగా ఉంటున్నావు. See, the roles have changed. ఇప్పుడు ఆ పాత్రలు అనేటువంటి మారిపోయినవి. బిఫోర్ యు వర్ ఎ సిన్నర్, నువ్వు ఇంతకు ముందు ఒక పాపివి. దట్ వాస్ యువర్ ఐడెంటిటీ, అది మీ గుర్తింపై ఉన్నది. యు వర్ డెడ్ టు గాడ్, నువ్వు దేవునికి మరణించిన వ్యక్తిగా ఉన్నావు. బట్ యు వర్ అలైవ్ టు సిన్, నువ్వు పాపానికి జీవించే వ్యక్తిగా ఉన్నావు. నౌ యువర్ ఐడెంటిటీ హస్ చేంజ్డ్, ఇప్పుడు నీ గుర్తింపు మారినది. నౌ యు ఆర్ ద రైచెస్నెస్ ఆఫ్ గాడ్, ఇప్పుడు నువ్వు దేవుని నీతి అయి ఉన్నావు. యు హావ్ ఎ రీక్రియేటెడ్ స్పిరిట్, నువ్వు తిరిగి జన్మించబడిన సృజించబడిన ఆత్మను కలిగి ఉన్నావు. నౌ యు ఆర్ అలైవ్ టు గాడ్, నువ్వు ఇప్పుడు దేవునికి జీవించే వ్యక్తిగా ఉన్నావు. అండ్ నౌ యు ఆర్ డెడ్ టు సిన్, కాని పాపమునకు మరణించిన వ్యక్తిగా ఉన్నావు. దట్ ఇస్ యువర్ identity. అదే మీ గుర్తింపండి. See, this identity did not change by your hard work. నీ కష్టపడి పని చేయటం అనే దాని వల్ల ఈ గుర్తింపు మారదు. This identity has only changed by receiving Christ into your life. నీ జీవితంలోకి యేసుక్రీస్తును అంగీకరించడం ద్వారానే ఈ గుర్తింపు మారుతుంది. By believing what Christ Jesus has done for you on your behalf. నీ పక్షముగా ప్రభు అయినటువంటి యేసుక్రీస్తు వారి సిలువలో ఏమి చేశాడో దానిని నమ్ముట వలన. That is the wonderful miracle of Christianity. అది అద్భుతమైన క్రైస్తవత్వంలో ఒక గొప్ప అద్భుతమైన కార్యం. It is not man trying to measure up to God's standards or God's level. దేవుని యొక్క స్థాయికి దేవుని యొక్క ఆ యొక్క పద్ధతులకి మానవుడు ఏదో ప్రయత్నం చేసి సంపాదించుకునేది కాదు. బికాజ్ నో మ్యాటర్ హౌ హార్డ్ యూ ట్రై, యూ అండ్ ఐ అండ్ ఎవ్రీ వన్ ఇన్ దిస్ వరల్డ్ విల్ ఆల్వేస్ ఫెయిల్ టు మెజర్ టు ద స్టాండర్డ్ ఆఫ్ గాడ్. నీవు నేను ఎంతగా ప్రయత్నం చేసినా దేవుడు కోరుకునేటువంటి ఆ స్థాయిలకి మనం చేరటం అనేటువంటిది విఫలమవుతాం. బట్ ద గ్రేట్ అమేజింగ్ థింగ్ అబౌట్ ద క్రిస్టియన్ స్టోరీ ఇస్ దిస్, అయితే క్రైస్తవ జీవితంలో ఉన్నటువంటి ఆశ్చర్యకరమైన ఒక సంగతి ఇదేనండి. దట్ గాడ్ కేమ్ డౌన్ టు ద లెవెల్ ఆఫ్ మ్యాన్, దేవుడు మానవ యొక్క స్థితిలోకి ఆ స్థాయికి తగ్గించుకుని వచ్చాడు. సో దట్ మ్యాన్ కెన్ వన్స్ అగైన్ కమ్ బ్యాక్ టు ద లెవెల్ దట్ గాడ్ క్రియేటెడ్ హిమ్ టు బి ఇన్. దానిని బట్టి మానవుణ్ణి దేవుడు ఏ స్థితిలో ఉండాలని సృజించినాడు ఆ స్థితికి చేరుట కొరకండి. హల్లెలూయా, హల్లెలూయా, దట్స్ ది అమేజింగ్ థింగ్. అది ఆశ్చర్యకరమైన సంగతి. ఇట్ ఇస్ నాట్ అబౌట్ హౌ హార్డ్ యు వర్క్, నువ్వు ఎంత కష్టపడి పని చేస్తావో కాదండి. యు కెన్ నాట్ చేంజ్ యువర్ ఐడెంటిటీ త్రూ హార్డ్ వర్క్. నీ యొక్క కష్టపడి పని చేసే తత్వము నీ గుర్తింపును మార్చలేదు. ద ఓన్లీ వే యు కెన్ చేంజ్ యువర్ identity is by believing in Christ Jesus and what he has done for you. యేసు క్రీస్తు వారిని నమ్మటం ఆయన నీ కొరకు చేసిన దానిని విశ్వసించడం ద్వారానే నీ యొక్క గుర్తింపు మారుతుంది. Now when you receive Christ and believe in Christ Jesus, నువ్వు యేసు క్రీస్తు వారి యందు విశ్వసించి ఆయన మీరు అంగీకరించినప్పుడు, now that your spirit and identity has changed, మీ యొక్క ఆత్మలో గుర్తింపు కూడా మారినది. Your life now begins to change. ఇప్పుడు నీ జీవిత విధానము మార్పు కూడా ప్రారంభం కావాలి. Now here is a challenge. ఇక్కడ ఒక సవాలు అండి. Okay, now even though your spirit has changed,
changed. నీ ఆత్మ ఇప్పటికి మారినప్పటికీ your mind and your body have not changed. నీ మనసు లేకపోతే నీ దేహము మారలేదు ఇంకా. See, remember I told you last week and we did a series before that you are a spirit, you have a soul and you live in a physical body. గత వారంలో గుర్తు చేశాము, ఇంతకు ముందు వీటి గురించి మేము ఒక సిరీస్ గా సందేశాలు అందించాము. మనము ఆత్మ కలిగి ఉన్నాము, ప్రాణము కలిగి ఒక దేహంలో నివసిస్తున్నాము. So your spirit has changed. నీ ఆత్మ మారినాడు. But or your soul and your body have not changed. కానీ నీ యొక్క మనసు లేకపోతే నీ దేహం ఇంకా మారలేదు. So there is still a small battle going on in the mind. ఈ మనసులో ఇంకా ఒక చిన్నపాటి యుద్ధ రణరంగంగా ఉంటున్నది. Now let's turn to Colossians please. దయచేసి నాతో పాటు కొలసీలకు రాసిన పత్రికలోకి వెళ్దాం. See Colossians chapter 3. కొలసీలకు రాసిన పత్రిక 3వ అధ్యాయము. And let's read verse 2. రెండవ వచనం చదువుకుందాం. ఓకే, ఇట్ సేస్ సెట్ యువర్ మైండ్ ఆన్ థింగ్స్ అబవ్, నాట్ ఆన్ థింగ్స్ ఆన్ ది ఎర్త్. పైనున్న వాటి మీదనే కానీ భూ సంబంధమైన వాటి మీద మనసు పెట్టుకొనకుడి. నౌ వర్స్ 3 సేస్ ఫర్ యు డైడ్ అండ్ యువర్ లైఫ్ ఇస్ హిడెన్ విత్ క్రైస్ట్ ఇన్ గాడ్. మూడవ వచనంలో తెలుగులో చెప్తుంది, ఏలా అనగా మీరు మృతి పొందుతిరి, మీ జీవము క్రీస్తుతో కూడా దేవుని యందు దాచబడి ఉన్నది. నౌ అగైన్ లెట్స్ రీడ్ వర్స్ 2. దయచేసి మరలా రెండవ వచనం చదువుదాము. ఇట్ సేస్ సెట్ యువర్ మైండ్ ఆర్ యువర్ సోల్ ఆన్ థింగ్స్ అబవ్, నాట్ ఆన్ ద థింగ్స్ ఆఫ్ దిస్ ఎర్త్. పైనున్న వాటి మీదనే కానీ భూ సంబంధమైన వాటి మీద మనసు పెట్టుకొనకుడి. నౌ వై ఇస్ దిస్ వర్స్ హియర్ ఇన్ ద బైబిల్? ఎందుకు ఈ వచనము పరిశుద్ధ గ్రంథంలో దేవుడు ఇక్కడ రాయించున్నాడు? వై ఇస్ ఇట్ ఇంపార్టెంట్ ఫర్ us టు సెట్ అవర్ మైండ్ ఆన్ థింగ్స్ అబవ్? ఎందుకు మన మనసు పైనున్న వాటిపైనే ఉంచాలి? నౌ సీ హియర్ ద బైబిల్ సేయింగ్ set your mind on things above. Bible granda servisthunda painunna vaati paina mi manasu pettudi. Now that means it is possible to set your mind on something. Dan ardham endante nuvu dani paina kaakunda mari deni paina manasu petta avakasham unnadi. Now that also means that your thoughts are not something that you cannot control. Dan ardham endante nuvu swadhinamulo unchukonantam vidamu gaani aalochana vidhanam baitiki velthudi. Okay, now here there are a lot of people. Ikkada chaala mandi prajalu manam gamanisthamu. Sometimes you come and say, pastor please pray for my thoughts. Kontamandi antaru pastor garu maa koraku prarthana cheyandi maa aalochanala koraku antaru. I'm having bad thoughts, please pray for me. Chedu talampu naaku vastu unte daiyachesi naa koraku prarthana cheyandi antaru. Now please remember, దయచేసి జ్ఞాపకం ఉంచుకోండి, బ్యాడ్ థాట్స్ డోంట్ స్టాప్ బై సింప్లీ ప్రేయింగ్. ప్రార్థన చేయటం వల్ల చెడు తలంపులు ఆగిపోవు. సీ ద బైబిల్ ఇస్ టెలింగ్ యూ టు సెట్ యువర్ మైండ్ ఆన్ సంథింగ్. బైబిల్ గ్రంథం సెలవిస్తుంది నీ మనసు దేనిపైన ఉంచమని చెప్పినప్పుడు, దట్ మీన్స్ యూ అండ్ ఐ హ్యావ్ ది ఎబిలిటీ టు సెట్ అవర్ మైండ్స్ ఆన్ సంథింగ్. నీవు నేను దేనిపైన దేవుడు మనసు ఉంచమని చెప్పాడు దానిపైన ఉంచడానికి కలిగిన సామర్థ్యం కలుగుతాం. గాడ్ ఇస్ నాట్ గోయింగ్ టు టెల్ యూ టు డూ సంథింగ్ దట్ యూ కెనాట్ డూ. ఏదో నువ్వు చేయలేని దానిని చేయమని దేవుడు చెప్పడండి బైబిల్ గ్రంథం. సో ఇఫ్ గాడ్ ఇస్ టెలింగ్ యూ టు డూ సంథింగ్, దేవుడు ఏదైనా నువ్వు చెయ్యి అని చెప్పినప్పుడు, దట్ మీన్స్ యూ క్యాన్ డూ దట్. దాని అర్థం ఏంటంటే నువ్వు దానిని చేయగలుగుతావు. సీ రిమెంబర్ లాస్ట్ వీక్ వీ లెర్న్ దట్ గాడ్ ఇస్ అ లవింగ్ ఫాదర్. గత వారంలో మనం నేర్చుకున్నాం, మరలా జ్ఞాపకం చేసుకున్నాం, దేవుడు ప్రేమించే దేవుడు. వీ ఆర్ చిల్డ్రన్ ఆఫ్ గాడ్, మనము దేవుని పిల్లలమండి. నౌ సీ ఐ హావ్ ఎ బ్యూటిఫుల్ లిటిల్ డాటర్, నాకు ఒక చిన్న కుమార్తె ఉన్నది, దాని అందమైన కుమార్తె. ఐ లవ్ హర్ విత్ ఆల్ ఆఫ్ మై హార్ట్, నా పూర్ణ హృదయంతో నేను ఆమెను ప్రేమిస్తూ ఉన్నాను. సో బట్ ఐ ఆమ్ నాట్ గోయింగ్ టు గివ్ హర్ అన్ ఇన్స్ట్రక్షన్ టు డూ సంథింగ్ దట్ షీ కెనాట్ డూ. ఆవిడ చేయలేని ఏదైనా పనులు చేయడం కొరకు అన్నటువంటి సలహాలు సూచనలు ఇవ్వలేను. ఓకే, నౌ సీ మై డాటర్ కెనాట్ ఈవెన్ వాక్ రైట్ నౌ. ఇప్పటికి నా పాప ఇంకా నడవలేని పరిస్థితి. షీ ఇస్ ఎ లిటిల్ గర్ల్, ఎందుకంటే ఆవిడ చిన్న వయసు. నౌ ఐ ఆమ్ నాట్ గోయింగ్ టు టెల్ హర్ టు గో టు ది అదర్ రూమ్ అండ్ బ్రింగ్ సంథింగ్ ఫర్ మీ. ఇప్పుడు ఇంకా నడిచే వయసులో రానటువంటి నా పాపకి ఆ గదిలోకి వెళ్ళి ఏదైనా తీసుకురమ్మని నేను చెప్పలేను. Because that would not be a loving thing for me to do. Endukante aa vidhanga cheyatam korakainatvanti preminche paddhati nenu aa paapuku cheyanandi. Okay, so in the same way, ade reethiga God is not going to tell you to do something that you cannot do. Nuvu cheyaleni panini cheyamani devudu eppudu neeku cheppadu. So if God is telling you to do something, devudu edaina cheyamani neetho chepite, that means God knows you have the ability to do that. Dan ardham endante adi cheyagaligina samarthyam neelo unnadani devuniki telusu. Now God is telling you and me and every other born again believer to set our mind on things above. కాబట్టి దేవుడు నీతోటి నాతోటి తిరిగి జన్మించిన ప్రతి విశ్వాసితో చెప్తున్నాడు పైనున్న వాటిపైన మన మనసు పెట్టమని. The reason God is telling us, దేవుడు ఎందుకు ఆ మాట చెప్తున్నాడు కారణం ఏమనగా, because our mind will constantly be set on the things of this world. మన మనసు ఎడతెగకుండా భూలోక సంబంధమైన వాటిపైన ఉంచడానికి ప్రయత్నం చేస్తాము. And the things of this world are always contrary to the things of God. ఈ భూలోక సంబంధమైనటువంటి కార్యములు ఎల్లప్పుడూ
ఎప్పుడు కూడా పరలోక సంబంధమైన కార్యములతో ఏకీభవించకుండా భిన్నంగా ఉంటాయి. దే ఆర్ ఆల్వేస్ అపోజింగ్ ద వర్డ్ ఆఫ్ గాడ్. ఈ భూలోక సంబంధమైనవి ఎప్పుడు కూడా దేవుని వాక్యానికి వ్యతిరేకంగా ఉంటాయి. దే ఆర్ కాంట్రడిక్టింగ్ వాట్ ద వర్డ్ ఆఫ్ గాడ్ టెల్స్ us. దేవుని వాక్యం ఏమి చెప్తుందో దానికి భిన్నంగా ఉంటుందండి. నౌ ఇఫ్ యువర్ మైండ్ కాన్స్టెంట్లీ థింక్స్ ఆన్ ద థింగ్స్ ఆఫ్ దిస్ వరల్డ్, మీ యొక్క మనసు ఎడతెగకుండా భూలోక సంబంధమైన వాటి గురించి ఆలోచిస్తుంటే, యూ విల్ కాన్స్టెంట్లీ బి ఛాలెంజింగ్ ద థింగ్స్ దట్ హావ్ ఆల్రెడీ టేకెన్ ప్లేస్ ఇన్ యువర్ స్పిరిట్. నీ ఆత్మలోకి ఏ ఆలోచనలు అయితే వచ్చినావో వాటితో ఎడతెగకుండా నువ్వు ఆలోచనలు కలిగి ఉంటావు. అండ్ దేర్ విల్ బి నో అగ్రిమెంట్. అప్పుడు నీకు ఎటువంటి ఏకీభవించటం వేరే వాటి పైన ఉండదు. దేర్ ఇస్ నో అగ్రిమెంట్ దట్ ద విల్ ఆఫ్ గాడ్ అండ్ ద ప్లాన్ ఆఫ్ గాడ్ కెనాట్ బి అకాంప్లిష్డ్ and you cannot experience the goodness of God in your life. నీ జీవితంలో ఈ భూలోక సంబంధమైన వాటి గురించి ఆలోచన కలిగి దేవుని వైపున ఏకాగ్రత ఉండకపోతే దేవుని చిత్తం నీ జీవితంలో జరగదు, అనుభవించలేవు. Now when you look at the Bible, నువ్వు బైబిల్ గ్రంథాన్ని చూసినప్పుడు, there are many things that the Bible tells about who you are in Christ. యేసుక్రీస్తులో నువ్వు ఎవరు అనే చెప్పేటువంటి సందర్భాలు అనేకం ఉన్నాయి. Now if you don't put your mind on those things, నువ్వు అటువంటి సంగతులపైన నీ మనసును పెట్టకపోతే, but rather you put the mind on your circumstances and situations, లేకపోతే వాటికి బదులుగా నీ పరిస్థితుల పైన నీకున్నటువంటి సమస్యల పైన పెట్టినట్లయితే, యువర్ సిచ్యువేషన్స్ అండ్ సర్కమ్స్టాన్సెస్ విల్ టెల్ యూ సంథింగ్ అపోజింగ్ వాట్ ద వర్డ్ హ్యాస్ టోల్డ్ యూ. దేవుని వాక్యం నీతో ఏమి చెప్పినదో దానికి వ్యతిరేకంగా నీకున్న పరిస్థితులను ఎదుర్కొంటున్న సమస్యలు చెప్తాయి. ఫర్ ఎగ్జాంపుల్, ఉదాహరణకు, యు నో ఇఫ్ యూ కాన్స్టెంట్లీ లుక్ ఎట్ ద సర్కమ్స్టాన్సెస్ అండ్ సిచ్యువేషన్, నువ్వు ఎడతెగకుండా నీ సమస్యలు నీ పరిస్థితుల వైపు నువ్వు చూస్తూ ఉన్నట్లయితే, ద వరల్డ్ ఆర్ ద సర్కమ్స్టాన్సెస్ మైట్ టెల్ యూ దట్ యు ఆర్ ఎ డిఫీటెడ్ పర్సన్. ఈ లోకము లేకపోతే ఆ సమస్యలు చెప్పవచ్చు నువ్వు ఓడిపోయిన వ్యక్తివి అని. That you are good for nothing. నువ్వు దేనికి పనికిరాని వాడు అని. No, but the word tells you that you are victorious in Christ Jesus. కానీ బైబిల్ గ్రంథం సెలవిస్తుంది యేసుక్రీస్తునందు నువ్వు విజయ పొందిన వ్యక్తివి. Now the world might tell you. కానీ లోకం ఈ విధంగా చెప్పవచ్చు. The doctor's report might tell you. డాక్టర్ రిపోర్ట్ ఈ విధంగా చెప్పవచ్చు. That you are a sick person and that you are about to die. నువ్వు రోగముతో ఉన్న వ్యక్తివి, చనిపోయే దినాలు దగ్గర పడ్డాయని. But the word tells you that you have been healed by the stripes of Jesus. కానీ బైబిల్ గ్రంథం సెలవిస్తుంది యేసు పొందిన గాయముల చేత నువ్వు స్వస్థత పొందావు. Now the world might tell you. ఈ లోకము ఈ విధంగా చెప్పవచ్చు. దట్ నోబడీ లవ్స్ యూ. నిన్ను ఎవరో ప్రేమించట్లేదు. దట్ యు ఆర్ ఎ రిజెక్టెడ్ పర్సన్. నువ్వు తృణీకరించబడిన వ్యక్తి. అండ్ బికాజ్ ఆఫ్ ద సర్కమ్స్టాన్సెస్, నీ చుట్టూ ఉన్న పరిస్థితులను, బికాజ్ ఆఫ్ ద వే పీపుల్ ట్రీట్ యూ, ప్రజలు నిన్ను ఏ విధంగా చూస్తున్నారు దానిని బట్టి, యూ మైట్ ఫీల్ రిజెక్టెడ్. నువ్వు తృణీకరించబడిన వ్యక్తిగా అనుభవించవచ్చు. యువర్ ఫ్లెష్ మైట్ టెల్ యూ దట్ యు ఆర్ గుడ్ ఫర్ నథింగ్ అండ్ దట్ నోబడీ లవ్స్ యూ. నీ శరీరము నీ దేహం కూడా నిన్ను ఎవరో ప్రేమించట్లేదు, నేను దేనికి పనికిరానని చెప్పవచ్చు. బట్ ద వర్డ్ టెల్స్ యూ సంథింగ్ డిఫరెంట్. అది వాక్యము ఏదో ఒకటి దానికి భిన్నంగా చెప్తుంది. ద వర్డ్ టెల్స్ యూ దట్ యు ఆర్ అబ్సల్యూట్లీ loved of God. కాని బైబిల్ గ్రంథం చదువుతున్న నిశ్చయముగా నిజముగా దేవుని చేత ప్రేమించబడిన వ్యక్తి. That you are made in his image and in his likeness. మీరు ఆయన పోలికలో ఆయన యొక్క స్వరూపమందు చేయబడినవారు. He loved you so much that he sent his only begotten son to die on the cross for you. ఆయన నిన్ను ఎంతగానో ప్రేమించాడు, ఎంత అనగా తన యొక్క కుమారుని నీ కొరకు సిలువలో మరణించడానికి పంపించాడు. That's what the word of God tells us. ఆ విధంగా దేవుని వాక్యం సెలవిస్తుంది. Or you might look at the circumstances and you might get angry that nothing is happening. నువ్వు చుట్టూ పరిస్థితులను చూసి కోపపడవచ్చు, నేను అనుకున్నది ఏది జరగట్లేదు అని. That you are frustrated at all your attempts and all that everything is has become a failure. నువ్వు చేసే ప్రతి దానిలో విఫలమ చెంది నువ్వు ఎంతగానో నిరుత్సాహపడి కోపంతో ఉండవచ్చు. But the word of God tells you. కానీ దేవుని వాక్యం సెలవిస్తుంది. That in your spirit. నీ ఆత్మలో. Is the peace of God that passeth all understanding. దేవుని యొక్క సమాధానము, సమాధానం అన్నిటిని కావలి కాసేది మనలో ప్రవేశిస్తూ ఉంటుంది. That Bible tells you. బైబిల్ గ్రంథం సెలవిస్తుంది. That the peace of God, the fruit of the spirit, one of the aspects of the fruit of the spirit is peace, which is already in your life and in your spirit. దేవుని ఆత్మ ఫలములో ఒక లక్షణమైనటువంటి దేవుని యొక్క సమాధానము మన ఆత్మలో ఇంతకు ముందు దేవుడు ఉంచాడు. Now the you might look at the world again. మరలను లోకం వైపు చూసినట్లయితే, you might be depressed by the way things are happening in your life. నీ జీవితంలో జరిగేటువంటి కార్యాలను బట్టి నువ్వు ఎంతో నిరుత్సాహంలోకి వెళ్ళవచ్చు. You might not be getting the job that you desire. నువ్వు ఆశించిన ఉద్యోగం నీకు రాకపోవచ్చు. You might not be getting married. నువ్వు వివాహం కొరకు చూస్తే వివాహం జరగకపోవచ్చు. యు మైట్ నాట్ ఎక్స్‌పీరియన్స్ ఫైనాన్షియల్ బ్లెస్సింగ్ ద వే యు వాంట్ థింగ్స్ టు హ్యాపెన్. నువ్వు ఆశించినటువంటి రీతిలో ఆర్థిక పరమైన ఆశీర్వాదాలను పొందుకోకపోవచ్చు. అండ్ బికాజ్ ఆఫ్ ఆల్ ఆఫ్ దీస్ థింగ్స్ యు మైట్ బి డిప్రెస్డ్. వీటన్నిటిని బట్టి నువ్వు నిరుత్సాహపడి ఉండవచ్చు. అండ్ సమ్ ఆఫ్ యు మైట్ బి థింకింగ్ అబౌట్ కిల్లింగ్ యువర్ సెల్ఫ్ ఆర్ గోయింగ్ త్రూ సూసైడ్. ఈ రోజు టీవీ కార్యక్రమం చూస్తున్నటువంటి వారు ఇటువంటి పరిస్థితులను బట్టి కొంతమంది తమను తాము ఆత్మహత్య చేసుకుని చంపుకోవాలనుకున్న వారు ఉన్నారు. బట్ వెన్ యు ఓపెన్ ద వర్డ్, కానీ దేవుని వాక్యం నువ్వు తెరిస్తే, ద బైబిల్ టెల్స్ యు దట్ ద జాయ్ ఆఫ్ ద లార్డ్ ఇస్ యువర్ స్ట్రెంగ్త్. బైబిల్
గ్రంథము సెలవిస్తుందో యెహోవా యందరి ఆనందము నేను బలమై ఉన్నది. Now that joy is in your spirit. ఆ ఆనందం ఏదో కాదు, నీ ఆత్మలో ఉన్నాడు. Now here is the important point. ఇక్కడ ప్రాముఖ్యమైన విషయము. I gave you all of those examples. నేను ఆ ఉదాహరణలు నీకు ఇచ్చాను. To show you two different choices that you can make. నువ్వు ఎంచుకునే రెండు ప్రాముఖ్యమైనటువంటి అవకాశాలు చూపిస్తున్నాను. Will you choose depression? నువ్వు నిరుసాహం ఎన్నుకుంటావా? Or will you choose joy? లేకపోతే ఆనందం ఎంచుకుంటావా? Will you choose anger? నువ్వు కోపాన్ని ఎంచుకుంటావా? Or will you choose peace? లేకపోతే సమాధానాన్ని ఎంచుకుంటావా? Will you choose to stay in sickness? నువ్వు రోగములో ఉండటం ఎంచుకుంటావా? Or will you choose to believe that you have been healed by the stripes of Jesus? యేసు పొందిన దెబ్బల చేత నేను స్వస్థత పొందాననేటువంటి స్వస్థతను ఎంచుకుంటావా? Will you believe that you are rejected and good for nothing person? నువ్వు దేనికి పనికిరాని తృణీకరించబడిన వ్యక్తిగా ఎంచుకుంటావా? Or will you believe that you are loved of God and that you are made in the image and likeness of God? నువ్వు దేవుని చేత ప్రేమించబడినటువంటి దేవుని స్వరూపం పోలికలు చేయబడిన వ్యక్తిగా నువ్వు ఎంచుకుంటావా? Will you believe that you are defeated? నువ్వు ఓడిపోయిన వ్యక్తిగా నమ్ముతున్నావా? Or do you believe that you are victorious in Christ Jesus? యేసు క్రీస్తులో నువ్వు విజయం పొందిన వ్యక్తిగా నమ్ముతున్నావా? Will you believe the world and the flesh? నువ్వు ఈ లోకాన్ని శరీరాన్ని నమ్ముతావా? The circumstances and situations of your life. నీ జీవితంలో ఉన్న పరిస్థితులు, నీ జీవితంలో ఉన్న సమస్యలను నమ్ముతావా? Or will you believe the spirit and what the word has to say about you? లేకపోతే ఆత్మను నమ్ముతున్నావా? దేవుని వాక్యము నీ గురించి ఏమి చెబుతుందో ఆ యొక్క వాక్యాన్ని నమ్ముతున్నావా? That's why the Bible says think on things above. అందుకే బైబిల్ గ్రంథం సెలవిస్తుంది, పైనున్న వాటిపైన మీ మనసు ఉంచుడి. Set your mind on things above. పైనున్న వాటిపైన నీ మనసు ఉంచుడి. Not on things of this world. ఈ లోక సంబంధమైన వాటిపైన కాదు. Not on the circumstances. పరిస్థితులపైన కాదు. Not on the changing times. మార్పులు చెందే కాలాలను బట్టి కాదు. Think on things above. పైనున్న సంగతులపైనే మీ మనసు పెట్టండి. Think on things that agree with this book. ఈ పుస్తకము చెప్పే వాటితో ఏకీభవించి చెప్పండి. Think on things that agree with the word of the living God for your life. నీ జీవితంలో సజీవమైన దేవుని వాక్యం ఏమి చెప్తుందో వాటిపైనే నీ మనసు పెట్టు. That's why I preach so many times from the book of Romans chapter 12 and verse 2. అందుకే నేను చాలా సార్లు రోమీయులకు రాసిన పత్రిక 12:2 చెప్తాను. The importance of renewing our minds. మన మనసులను నూతనముగా రూపాంతరము చెందించడం అనే అంశము. Again Paul says renew your mind so that you will prove the good and acceptable and perfect will of God for your life. అందుకే అపొస్తలుడైన పౌలు చెప్తాడు, మీ మనసును మారి నూతనంగా రూపాంతరము చెందటం వలన దేవుని చిత్తం ఏదో నువ్వు ఎరిగి తెలుసుకుని ఉంటావు. So that you will be able to experience that in your life. దాని బట్టి నీ జీవితంలో దేవుని చిత్తాన్ని ఎరిగి అనుభవిస్తావు. Not just for you. ఏదో నీ కొరకు కాదు, but for your family. నీ కుటుంబం కొరకు కూడా. For the people that are looking at your life. నీ జీవితం వైపు చూసేటువంటి ప్రజల కొరకు కూడా. So that you can be a blessing to the families that are around you. నీ చుట్టూ ఉన్న కుటుంబాల నువ్వు దీవెనకరంగా ఉండటానికి. So that people can come into the kingdom of God looking at your life. నీ జీవితాన్ని చూసి నీ చుట్టూ ఉన్న ప్రజలు దేవుని యొక్క రాజ్యంలోకి రావటం కొరకు. So that God can be glorified through your life. నీ జీవితం ద్వారా దేవుడు మహిమ చెందుతాడండి. See, you getting a job is not just about you. నువ్వు జాబ్ పొందుకుంటున్నావంటే అది నీ కొరకు మాత్రమే కాదు. You getting healed and walking out of the hospital or the bed of sickness is not just about you. నువ్వు ఆ రోగపు పడకలో నుంచి లేచి స్వస్థత పొందుకొని నడుచుకుంటూ బయటికి వెళ్తున్నావంటే అది నీ కొరకు మాత్రమే కాదు. Your church growing and increasing or you being blessed financially is not just about you. నీ సంఘము ఎదుగుదల కలిగి నువ్వు ఆర్థికంగా దీవించబడుతున్నావంటే అది నీ కొరకు మాత్రమే కాదు. Every time the promises of God manifest in your life. నీ జీవితంలో ప్రతిసారి దేవుని వాగ్దములు ప్రత్యక్షత అనుభవిస్తూ ఉన్నప్పుడు it is for the glory of the living God. అది సజీవుడైన దేవుని యొక్క నామ మహిమార్థమండి. So the kingdom of God can be expanded. దేవుని యొక్క రాజ్య విస్తరణ కొరకు ఆ విధంగా జరుగుతున్నాయి. It is so that the joy of God may be full in your life. నీ జీవితంలో దేవుని యొక్క ఆనందము పరిపూర్ణంగా ఉండు నిమిత్తము. That's the desire of God. అదే దేవుని యొక్క కోరిక. That's why he sent his son to die on the cross for you and for me. అందుకే నీ కొరకు నా కొరకు తన కుమారుడైన యేసు ప్రభువారి శిలువను మరణించడానికి పంపించినాడు. God did everything that he ever did. ఆయన దేవుడు అందరి కొరకు ఇంతకుముందు ఎన్నడూ చేయని పని చేశాడు. సో దట్ హీ కెన్ బి గ్లోరిఫైడ్ త్రూ యువర్ లైఫ్ అండ్ త్రూ మై లైఫ్. నీ జీవితం నా జీవితం ద్వారా ఆయన మహిమ పరచబడతాడు. హీ ఈవెన్ సెంట్ హిస్ సన్ టు డై ఆన్ ద క్రాస్ ఫర్ యూ so that he can be glorified through your life and my life. నీ జీవితం నా జీవితం కొరకు తన ప్రియకుమారుడైన యేసు క్రీస్తు వారిని సిలువలో మరణించడానికి పంపించినాడు. దానిని బట్టి నీ జీవితం నా జీవితం నమ్ముకుంటే మహిమ పొందటానికి. When people see the goodness of God in our lives. మన జీవితంలో దేవుని యొక్క మంచితనాన్ని ప్రజలు చూసినప్పుడు they will be drawn to God. వారు దేవుని దగ్గరికి ఆకర్షించబడతారు. See, it is the goodness of God that leads people to repentance.
ప్రజలను పశ్చాత్తాపం నడిపించేది దేవుని యొక్క మంచితనం అని. దట్స్ వాట్ ది వర్డ్ సేస్. వాక్యం ఆ విధంగా చెప్తుంది. అండ్ సో ఎవ్రీ టైం వి స్ట్రైవ్ టు థింక్ ఆన్ ది థింగ్స్ అబౌవ్, మనం ఎప్పుడైనా పైనున్న వాటిపైన మన మనసు పెట్టినప్పుడు, బై థింకింగ్ ఆన్ ది థింగ్స్ అవుట్లైన్డ్ ఇన్ ది వర్డ్ ఆఫ్ గాడ్, దేవుని వాక్యానికి అనుకూలంగా మనం ఆలోచించినప్పుడు, వి మానిఫెస్ట్ ది ప్రామిసెస్ ఆఫ్ గాడ్ ఇన్ అవర్ లైఫ్, మన జీవితంలో దేవుని యొక్క వాగ్దానాలు ప్రత్యక్ష చూస్తాం. దట్స్ ది ఆపర్చునిటీ యు అండ్ ఐ హావ్. అటువంటి అవకాశం నువ్వు నేను కలిగి ఉన్నాం. ఎవ్రీ సింగిల్ డే, ప్రతి రోజు కూడా, రిమైండ్ యువర్ సెల్ఫ్ అబౌట్ హూ యు ఆర్ ఇన్ క్రైస్ట్ జీసస్. యేసుక్రీస్తులో నువ్వెవరో నిన్ను జ్ఞాపకం చేసుకో. రిమైండ్ యువర్ సెల్ఫ్ దట్ టుడే ఇస్ ఎ డే అండ్ ఎన్ ఆపర్చునిటీ ఫర్ మీ టు మానిఫెస్ట్ ది ప్రామిసెస్ ఆఫ్ గాడ్. ఈ రోజు దేవుడు నాకు ఒక అవకాశం ఇచ్చాడు, ఆయన యొక్క వాగ్దానములను నేను ప్రత్యక్ష పరచట కొరకని. టుడే ఇస్ ఎ డే వేర్ ఐ కెన్ బి ఎ బ్లెస్సింగ్ టు సమ్వన్. నేను ఎవరికన్నా ఒకరికి ఆశీర్వాదకరంగా ఉండడానికి దేవుడు ఈ రోజు నాకు ఇచ్చాడు. టుడే ఇస్ ఎన్ ఆపర్చునిటీ టు మేక్ ఎన్ ఇంపాక్ట్ ఫర్ ది కింగ్డమ్ ఆఫ్ గాడ్. దేవుని రాజ్యం కొరకు ప్రభావితంగా ఉండడానికి దేవుడు నాకు ఈ రోజున ఇచ్చాడని చెప్పు. వెన్ వి ఆర్ దట్ కాన్షియస్ ఆఫ్ హూ గాడ్ హస్ మేడ్ us to be, దేవుడు మనల్ని ఆ విధంగా ఉండాలనేటువంటి ఆ మనసు మనం కలిగి ఉన్నప్పుడు, వెన్ వి ఆర్ సో కాన్షియస్ ఆఫ్ హూ వి ఆర్ ఇన్ క్రైస్ట్, మనం యేసుక్రీస్తులో ఎవరం అనేటువంటి ఆ యొక్క మనసు మనం కలిగినప్పుడు, ఐ యామ్ టెల్లింగ్ యు వి విల్ బి ఏబుల్ టు లివ్ ఎ లైఫ్ దట్ వి హావ్ నెవర్ ఈవెన్ డ్రీమ్డ్ ఆఫ్. మనం ఎప్పుడు కూడా ఊహలో కలలో కూడా అనుకోననేటువంటి జీవితాన్ని జీవిస్తాం. వి విల్ బి ఏబుల్ టు లివ్ ద లైఫ్ దట్ గాడ్ హస్ డెస్టిన్డ్ ఫర్ యు అండ్ ఫర్ మీ. నీ కొరకు నా కొరకు దేవుడు ఉంచినటువంటి ఆ యొక్క గమ్యం కలిగినటువంటి జీవితాన్ని జీవిస్తాం. లెట్స్ ప్రే అండ్ బిఫోర్ యాస్ వి ఆర్ రన్నింగ్ అవుట్ ఆఫ్ టైం. సమయం అయిపోతున్నది కాబట్టి మీ కొరకు మేము ప్రార్థన చేస్తాం. వి విల్ కంటిన్యూ ఆన్ దిస్ టాపిక్. ఐ డోంట్ వాంట్ ఎనీ ఆఫ్ యు టు మిస్ దిస్. దయచేసి ఈ యొక్క అంశం పైన మరలా వచ్చే వారం నేను ప్రసంగిస్తాను, ఎవరు కోల్పోవద్దు. బికాజ్ దీస్ ట్రూత్స్ హావ్ ద పొటెన్షియల్ టు చేంజ్ యువర్ లైఫ్. ఈ యొక్క సత్యములో నీ జీవితాన్ని మార్చడానికి సామర్థ్యం కలిగి ఉన్నాము. ఇఫ్ యు గోయింగ్ టు ఎంకరేజ్ ఆల్ ఆఫ్ యు టు మేక్ కాంటాక్ట్ us అండ్ గెట్ ద సిడీస్ ఆర్ డివిడీస్ ఆర్ డౌన్లోడ్ దెం online and so that you can listen to this over and over again till your minds are renewed by the truth of the word of the living God. Mi andariki nen prosthin cheppedi entante mammulu sampradinchandi, DVD lu gaani VCD lu gaani ee yokka sandeshalu meer pondukondi, lekapothe online lo down chesukoni meer vitni vinuta valla mee manasu noothanamga roopantaram chendi edatekkonda meer prabhulo jeevinchagalugutaru. Hallelujah. Hallelujah. Let me just pray for you. Mee koraku nen prarthana chestanu. Father, I thank you for every single person watching the program right now. Tandri, ee kshanamlo ee yokka TV karyakramam chusina prati vyaktini batti I pray, Lord, that they would understand it with their hearts as well about who they are in Christ Jesus. యేసు క్రీస్తులో వారు ఏమై ఉన్నారు, వారు గుర్తింపు ఏందో వారు హృదయపూర్వకంగా తెలుసుకుందురుగాక. Lord, I pray, let your word have a hundredfold return in each of their lives. వారి జీవితాలు ప్రభువా నీ వాక్యము నూటికి 100% ఫలించునుగాక. And Lord, I pray for every sick person right now. ప్రభు ఈ సమయంలో రోగంతో ఉన్న ప్రతి వ్యక్తి కొరకు ప్రార్థిస్తున్నాను. As the righteousness of God, దేవుని యొక్క నీతి అయినటువంటి మేము, in the authority of Jesus Christ of Nazareth, నజరేయుడైన యేసు క్రీస్తు నామములో మాకు కలిగిన అధికారమును బట్టి, and I break every sickness and disease over people's bodies. ప్రజల యొక్క దేహాలలో ఉన్నటువంటి ప్రతి రోగపాత్మలను యేసుక్రీస్తులో బంధిస్తున్నాను. Every spirit of infirmity, I command you to leave their bodies right now. ప్రతి సంకటము, ప్రతి రోగము యేసుక్రీస్తు నామములో రోగము ఆత్మలారా ప్రజలను విడిచి వెళ్ళిపోండి. I command you to be blessed in the name of Jesus. యేసుక్రీస్తు నామములో ప్రజలైనటువంటి మీరందరూ దీవించబడుదురు గాక. Be healed and be made whole. స్వస్థత పొందుకొని పరిపూర్ణ ఆరోగ్యవంతుల కుదురుగాక. ఇన్ జీసస్ నేమ్ ఐ ప్రే. యేసుక్రీస్తు నామములో ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్ అండి. ఆమేన్. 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 ప్లీజ్ కాల్ us and let us know if you have any prayer requests, and please also call us and let us know if this ministry has been a blessing to you and if you have experienced the promises of God in your life. దయచేసి జ్ఞాపకం ఉంచుకోండి, ఈ యొక్క కార్యక్రమాలు, ఈ యొక్క పరిచర్య మీకు దీవెనకరంగా ఉండి ఆశీర్వాదకరంగా ఉండి దేవుడు మీ జీవితంలో మేలు చేస్తే మమ్మల్ని సంప్రదించి ఆ సాక్ష్యాలు పంచుకుని దేవుని మహిమార్థమై తెలియపరచండి. ఒకవేళ మీకు ప్రార్థన మనవులున్న మమ్మల్ని సంప్రదించండి, మీ కొరకు మేము ప్రార్థిస్తాం. అండ్ ఫైనల్లీ, ఇఫ్ యు వుడ్ లైక్ టు పార్ట్నర్ విత్ us, ప్లీజ్ కాంటాక్ట్ us. We would love to partner so that this very messages like these can reach many more people all around the world. దయచేసి మీరు మాతో పాలుభాగస్తులుగా ఉండటం నిమిత్తం మీరు మమ్మల్ని సంప్రదించండి. ఇటువంటి సత్యములో మీకు మనకు మాత్రమే కాకుండా ఈ లోకమంతటికి తెలియపరచడానికి మీరు పాలుభాగస్తులు.